ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންކަމަށް އެދި ދެންނެވުމަކީ އެއީ މަތިވެރި އަޅުކަމެއް. ﷲ ނޫން އެހެން ފަރާތް ފަރާތުގަ ކަންކަމަށް އެދި ދެންނެވުމަކީ އެއީ ހުއްދަކަމެއް ނޫން، އެއީ ޝިރުކުގެ ޢަމަލެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، الدعاء هو العبادة. އަޅުކަމުގެ އަސާސަކީ ދުޢާއެއް. އާދެ، ދުޢާ ކުރާއިރު އަދަބުތަކެއް ކަނޑައެޅިފަ އެބަހުރި. އޭގެ ތެރެއިން އެއްކަމެއް އިޚްލާޞްތެރިކަމަކީ. އިޚްލާޞްތެރިކަމަކީ އެއީ ހުރިހާ އަޅުކަމެއް ޤަބޫލު ކުރެއްވުމުގެ ޝަރުޠެއް. ދުޢާ ކުރާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތަކަށް ދަހިވެތިވެ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަޒާބަށް ބިރުވެތިވުން ހިތަށް އަންނަނީ އިޚްލާޞްތެރި ކަމުގެ ސަބަބުން. އަދި ދުޢާ ކުރާއިރު، ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތުތަކަށް ދުޢާ ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. ދަމުނަމާދުގެ ގަޑީގަ ދުޢާ ކުރުން، ރޯދަމަހު ދުޢާ ކުރުން، ހުކުރު ދުވަހު ދުޢާ ކުރުން، ހަމަ އެގޮތަށް ސަޖިދާގަ އޮވެގެން ދުޢާ ކުރުން، މީ އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ ވަގުތުތަކެއް. ދުޢާ ކުރާއިރު ބާރަށް ހަޅޭއްލަވާފަ ދުޢާ ކުރުމަކީ އެއީ ދުޢާގެ އަދަބުތަކާ ޚިލާފު ކަމެއް. ހަމަ އެގޮތަށް ދުޢާ ކުރާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާނޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާއެކު ދުޢާ ކުރުމާ، ދެއަތް އުފުލާގެން ދުޢާ ކުރުމާ، ޤިބްލައަށް ކުރިމަތިލާގެން ހުރެ ދުޢާ ކުރުމަކީ ވެސް މީ ދުޢާގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ހަމަ އެގޮތަށް ދުޢާ ފެށުމުގައްޔާ އަދި ނިމޭއިރު، ﷲ އަށް ޙަމްދުކޮށް، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތްފުޅު ކިޔުމަކީ އެއީ ވެސް ދުޢާގެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.